짜잔. 보이시나요 여러분? 이거는 닭칼국수에 이어 여기 달라붙었다. 저번에 보여드렸던 닭칼국수에 이어 방법은 똑같고 그냥 떡가래를 넣습니다. 떡가래를 넣은 닭떡국입니다. 닭떡국. 네. 다 이제 끓어가지고 마지막에 파를 넣고 불을 끄겠습니다. 불을 끄고 이제 한번 귀 저어줘서 맛있게 또 한번 먹어보겠습니다. 닭떡국이에요. 닭떡국. 떡국. 맛있겠다. 잘 먹겠습니다. 일단 이 국물부터. 아이고 또 떡국도 끓여주느라고. 김 부셨는데 떡국을 이렇게 맛있게 끓였대요. 또 안 넣어도 될 것 같아. 뭐? 김. 그때 엄마 닭칼국수 있잖아. 응. 그거 끓이는 거랑 똑같이 끓였어. 떡만 넣은 거야. 그때 그 맛이다. 파 넣고 바로 껐어. 떡이 좀 덜 익었나? 아닌데? 조금 더. 조금 짭짤하네. 정반 안 줘? 아까 웃으면서 막 말했어. 잘 먹겠습니다. 잘 먹겠습니다. 인작됐는데? 닭다리 하나 뜯으세요 여러분. 맛있는 닭다리. 자, 떡과 떡도 한 숟가락. 불쌍한 표정을 좀 아, 당첨. 저기 나하 안 온 사람인데? 예? 아, 일단 바닥에다가 선을 붙여놓고 손님처럼 왼발 오른발 그 있잖아. 1번, 2번, 3번 선택하라고. 일단은 씨. 그게 더 전에 만들어라고. 먹었어.
밥 여기 있어. 먹어? 어. 나 이것만 줄게. 감사 손님. 아니 발. 왼발로 밟겠다. 그래. 저거 세 가지 예문이 있어. 왼발로 밟느냐, 오른발로 밟느냐, 안 밟느냐 예문이. 모르는 사람이? 이제 하하가 아까 장준이가 걔한테 또 전화해서 뭐라고 했었는데 우리 장수에 집사. 밥 동글라면 이거 더 같은데. 엄마 밥안 먹어? 엄마 이거 밥 조금만 말했다. 한 숟갈. 깜깜하지? 김치 먹는 게 좋네. 봐봐 비상주 합창단이래. 20주년 기념. 김치가 딱 좋구만. 그지 엄마 먹기 딱이지. 안 매웠고. 안 맵고. 나는 언제 주려나. 밥 다 먹었잖아 이제. 지금 뭐. 한번 고기 여기 있어. 아이고 고기 여기다 넣었다. 저기 일제 강점기 때 수사하고 그래갖고 연애들을 같이 사람이. 야, 들어와서 뭐라 그래? 먹어. 천천히 천천히 먹어. 천천히 먹어. 천천히 꼭 있어봐. 앉아서 천천히 꺾고 앉아. 이거 뱉었어. 맛있네. 깜짝 뱉었어. 아 이제 저지 입에 안 맞는 건가 있는가 봐. 아니 또 뱉는데? 뼈가 들어있는 것 같다. 먹어. 네 먹고 싶은 거 잠깐만 먹어. 뱉었고. 꼭 집어. 많이 더 좋네. 진짜 맛있게 먹어. 많이 먹으라고. 너가 소변 말하면 여기를 이거? 그거라고 하거든? 진짜 와서 굽는 거지? 그럼 열을 좀 나도 싸고 이렇게 맛좀 잘하거든. 맛있게 먹는데
그거 아니야. 여기 3명 있고 다른 나라에도 3명 있잖아. 고래인데. 오, 제목도 알아. 소박한 입구장에 들어올 때 아무도 없었어.